น้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุต๋นจุองค์ ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจองฮองวัด จุหนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียง และก็คลื่นวิทยุสีขาวเปื้อจาวประชา ส่งสัญญาณกระจายเสียงจากสถานีวิทยุในเครือข่าย ทั้งจากเครือข่ายคลื่นวิทยุสีขาวเปื้อจาวประชาทุกๆ คลื่น แล้วก็วิทยุของคลื่นวัดฝายหิน วัดห้วยตองสักก็ดี ตางวัดหนองก๋าย CM77 ตลอดจ๋นคลื่นของวิทยุพระพุทธศาสนาวัดจังหวัดเจียงฮาย คลื่น FM 96 วันนี้เป๋นวันพุธวันพิเศษ ก็ต้องขอกราบขอบพระคุณในเมตตาปารมีของต้านเจ้าจ๋ารย์พระครูอภิวัฒนวิกรม ต้านผู้อำนวยก๋านคลื่นวิทยุสีขาวเปื้อจาวประชา ตลอดจ๋นต้านผู้อำนวยก๋านวิทยุในคลื่นในเครือข่ายทุกๆ คลื่น เจ้าหน้าตี้ช่างเทคนิคทุกท่านทุกรูป ตี้ได้ดูแลก๋านกระจายเสียงในวันนี้ ปะกั๋นวันนี้ก็ได้ฟังเสียงเพลงสลับไปตวย ต๋ามตี้ทุกเจ๊าจะได้เปิดเพลงย้อนอดีต เพลงเก่า เพลงดังในอดีต หื้อญาติโยมได้ฟังกั๋นตวย ก็เป๋นก๋านสลับสับเปลี่ยนบรรยากาศยามเจ๊า ตื่นเจ๊ามาได้ฟังเพลงแบบเดิมๆ แบบเก่าๆ เย็นสบาย เป๋นก๋านย้อนอดีตไปตวย ทำก๋านทำงานไปตวย ฟังเพลงเย็นๆ ม่วนๆ ไปตวยเนาะ ตะกี้เป๋นเพลงน้ำตาลก้นแก้ว ก็มีผู้ขอมาเนาะ ก็เปิดหื้อฟัง คนขอก็ไม่ใช่ใครที่ไหน นางสุจดา แม่เลี้ยงทัดพิชา สุสิงห์คำ ได้ขอมาก็เปิดหื้อฟังไป ก็เดี๋ยวยังจะมีอยู่ วันนี้ขออนุญาตสลับสับเปลี่ยนกั๋นไป เพราะว่าเป๋นวันพิเศษตวย ปี้น้องตางคลื่นวิทยุสีขาวเปื้อจาวประชาเฮาก็ฟังกั๋นมาตั้งแต่แต่เจ๊าละ ก็มีข่าวสารต่างๆ ตลอดจ๋นมีธรรมะหลายๆ อย่างมาอู้มาจ๋าหื้อกับญาติโยมศรัทธาตวย วันนี้ตางไลฟ์สดขอสุมาอภัยเน่อ วันนี้บ่ได้ไลฟ์สด เพราะว่ามันเป๋น จักว่าบ่ได้เสียบไฟ เลยบ่ได้ไลฟ์กำ ญาติโยมตังหลาย วันนี้เป๋นวัน ก็ขอเป๋นรายก๋านแบบสบายๆ เนาะ หวังว่าคงจะถูกใจ๋ญาติโยมศรัทธา ก็จะได้นำเอาธรรมะเล็กๆ น้อยๆ ข่าวสารงานต่างๆ มาอู้มาจ๋า ก็วันนี้เป๋นวันตกแต่งดา วันตกแต่งดา ตี้เฮาจะได้ออกพรรษา วันพูกนี้ก็จะเป๋นวันออกพรรษา ก็ปี้น้องญาติโยมศรัทธาเฮาเจ๊าวันนี้ก็เตรียมสำรับกับข้าว แล้วก็อาหารก๋านกิ๋น ตี้จะได้ไปทำบุญตักบาตร ในก๋านออกพรรษา ประกอบกับในช่วงนี้ โรคระบาดในเมืองเจียงใหม่เฮาก็ฮู้สึกว่าขึ้นๆ ลงๆ 2-3 วันก่อนขึ้นพรวดมา 300 400 เกือบๆ จะ 400 แล้วก็ลดลงไปพ่อง แต่วานี้ขึ้นมาแหมเนาะ ดังนั้นก็ขอหื้อดูแลสุขภาพร่างกาย ดูแลในด้านก๋านไปกิจกรรมต่างๆ เนาะ ไปวัดไปวาก็เช่นเดียวกั๋น เปิ้นบ่ได้ห้ามเนาะ ไปได้อยู่ แต่ว่าขอหื้อดูแลสุขภาพ ก็คือจะไปลืมแมส หน้ากาก เจลล้างมือ พกพากั๋นไปตวย ก็เป๋นก๋านป้องกั๋นไปในตั๋ว จะไปฟั่งกาดตกเตื้อเนาะ จะไปฟั่งกาดตกเตื้อ พยายามมีสติ ไปหั้นไปนี่ ถ้าเฮาจ้วยกั๋น บ่เมินบ่นานก็จะเข้าสู่ภาวะปกติ เฮาเข้าพรรษาได้มากั๋นก็จะครบ 3 เดือน ในช่วงก๋านเข้าพรรษาปี๋นี้ก็ฮู้สึกว่าเฮาบ่ได้ปฏิบัติเหมือนดังก่อนๆ ก็โดยสาเหตุดังตี้ได้กล่าวไป นั่นก็คือสภาวะโรคระบาด แม้กระทั่งก๋านจัดกิจกรรมต่างๆ ส่งเสริมวัฒนธรรมประเพณี ก็ได้จ๋างไปพ่อง โดยเปิ้นจ๋ำกัดในด้านก๋านร่วมกิจกรรมต่างๆ ตวย ก็อย่างงานบุญต่างๆ บ่าเดี่ยวนี้เปิ้นแบ่งออกมาเป๋นพื้นตี้ สีแดงเข้ม สีแดง แล้วก็ตี้สีเฝ้าระวัง ดังนั้นเฮาก็ต้องปฏิบัติกั๋น เข้าพรรษา 3 เดือนได้หยังพ่อง ญาติโยมตังหลาย บางท่านบางคนก็ได้ตั้งจิตเจตนา ลดละเลิกสิ่งเสพติดต่างๆ บ่ว่าจะเป๋นเหล้าเป๋นเบียร์ บ่ว่าจะเป๋นบุหรี่ สิ่งเสพติด ยาเสพติด บางท่านก็ทะลุวัตถุประสงค์ได้ ฝ่าฟันต่างๆ ได้ 3 เดือนละ ก็บางท่านก็ยังมอกปานก๋าง จะใดก็ต๋ามเนาะ ต้านตังหลาย ได้ตั้งจิตอธิษฐานแล้ว ลดละเลิกต่างๆ ได้ 3 เดือน ผ่านป๊นมาแล้ว ถ้าเป๋นไปได้ ขอเมตต๋า ขอบิณฑบาต หื้อมันทะลุปุโป่งไปเลย หยุดได้ก็หยุดไปเปื้อสุขภาพ บ่ใจ้ว่าหยุด 3 เดือน เฮาหยุดมายังบ่มีหยังเกิดขึ้น ร่างก๋ายเฮาก็ดีขึ้น กิ๋นข้าวลำน้ำลง สุขภาพดี ก็ควรตี้จะหยุดยาวไปเลย บ่ใจ้ว่าหยุด 3 เดือน จดเหีย 9 เดือนน่ะ ปี๋นึ่งมี 12 เดือน หยุดเหีย 3 จดเหีย 9 อันนี้มันถ้าเป๋นขายครัวนี่ปุ๊ดตื่น บ่ได้ก๋ำไร ถ้าเฮาหยุด 9 แล้วก็มากิ๋น 3 เออ อันนี้ยังปอจะอนุโลมเนาะ ดังนั้นก็เมตต๋าอุบาสกอุบาสิกาเฮาตังหลาย ตี้เฮาได้ตั้งจิตอธิษฐานมา เป๋นภาระนาบุญเฮาละ ต่อไปก็หื้อหยุดยาวไปเลย น้อมถวายเป๋นพุทธธรรมสังฆปูจาได้ ก็จะเป๋นก๋านดียิ่งเนาะ เจ๊านี้อากาศก็บ่ค่อยนี้ เริ่มจะไอ เริ่มจะเพลีย เตศน์ไปต้องคอยปิดไมค์ตวย มันจะมีเสียงไอ เสียงแหบๆ จะใดก็สุมาอภัยกับญาติโยมศรัทธานาบุญเนาะ ก็ดังตี้ตุ๊ลุงได้บอกไป วันนี้เฮาลิงก์สัญญาณกั๋นไปตางคลื่นวิทยุสีขาวตวย คลื่นปกติตวย ตั้งแต่เหนือจรดใต้ ก็เป๋นวันพิเศษเสียสักวัน ตุ๊ลุงขออนุญาตวันนี้ มีญาติโยมว่า โอ้ ตุ๊ลุง ตุ๊ลุงเปิดเพลงเมื่อเจ๊าฟัง เพลงเก่าๆ เดิมๆ หั้นนะ มันม่วนดี วันนี้ก็จะต๋ามใจ๋เหียวันเนาะ ก็ขออนุญาตกับต้าน ผอ. คลื่นวิทยุสีขาวเฮาตวย เฮาหื้อธรรมะกับญาติกับโยมก็มาตลอด หลายครูบาอาจ๋ารย์ หลายรูปหลายองค์ นักจัดรายก๋านหลายต้าน ส่วนมากก็จะหื้อธรรมะกั๋นหมด วันนี้ก็ มีธรรมะสลับกับเพลงบ่าเก่า เพลงดังในอดีตหื้อฟัง ก็จะสลับกั๋นไปเนาะ ต๋อนนี้ไปก็ลองฟังเพลงสลับรายก๋านแหมสักเพลง ก็เดี๋ยวเฮาจะได้มาอู้มาจ๋าธรรมะสลับกั๋นไป